สวัสดีครับ ผมชื่อทองนะครับ มื้อนี้ผมสิมาแนะนำตัวให้ทุกคนรู้จักครับ ผมมีฉายาว่าบักหมาเหี้ยครับ ผมก็บ่ฮู้ว่าเป็นหยังอีใหม่มันคือเอิ้นผมแนวนั้น ผมขอมือได้นำนะครับ ทางซ้ายก็ขอได้ ทางขวาก็ขอได้ ผมก็บ่ฮู้ว่าผมเป็นหมาเหี้ยหม่องใดครับ ผมก็แค่กินเก่งกว่าหมาปกติครับ ผมกินนมเบิดมื้อละสามกล่องครับ มันก็บ่หลายปานใดเด้อครับ หมายถึงเช้าสามแลงสามหรือเปล่าทอง ผมกัดเบิดซุอย่างครับ บ่ว่าสิเป็นตุ๊กตาโตน้อยโตใหญ่ เกิบอีแม่ ขอบโต๊ะ ผมก็กัดครับ มาฮอดตอนนี้ผมรู้สึกว่าผมเริ่มสิเป็นหมาเหี้ยแล้วนะครับ แต่ว่ามีอย่างหนึ่งที่ผมย้านนะครับ ผมย้านเสียงหมาอันนี้ครับ แล้วผมก็เป็นหมาขี้ตกใจครับ เฮ้ย ผมมักกินบักทุเรียนหลายๆ มันแซ่บครับ ผมก็เลยมัก มีไผมักคือผมบ่ครับ แล้วผมก็คิดว่าคลิปนี้ล่ะครับ ที่เฮ็ดให้อีใหม่มันเอิ้นผมว่าหมาเหี้ย เบิ่งเอาติล่ะครับ ผมมึนปานใด หัวผมติดอยู่ในกระปุกครับ ผมก็บ่ฮู้ว่าผมเข้าไปได้จั่งใดครับ แล้วทุกคนคิดว่าผมเป็นหมาเหี้ยคืออีใหม่ว่าบ่ครับ คอมเมนต์ไว้เด้อครับ ผมสิมาอ่านครับ เอาเถอะ